인천광역시 강화군 삼산면 매움리 중고사 도어 냉장고와 통조리 세탁기 배송 후 설치 현장입니다. 모든 제품은 전용 랩 보호 커버 및 완충 포장재를 사용해 외부 충격과 스크래치를 최소화하며 안전하게 운반했으며 출입 동선과 바닥 상태를 확인한 뒤 제품 손상 없이 조심스럽게 만입 후 설치했습니다. 사도어 냉장고 설치 후에는 수평 조절과 함께 냉장 후 냉동 기능 후 정상 작동 여부를 확인했으며 통조리 세탁기는 설치 시 내부 상태를 점검하고 급터 배수 연결 후 세탁 끝 탈수 테스트까지 진행해 정상 작동을 확인했습니다. 중고 가전 판매 배송 후 설치 행복 드림마켓에서 꼼꼼하게 도와드립니다. 언제든지 문의주세요.